పర్యావరణ రక్షకులకు పర్యావరణ ప్రేమికులకు నేను ఒక మాట చెప్పదలుచుకున్నా దేశము దేశంలో ఉన్న ప్రజలు ఉంటేనే ఈ పర్యావరణం గురించి మనము చర్చించుకుంటాము దేశ భద్రతకు ముప్పు ఏర్పడే పరిస్థితుల నుంచి కాపాడడానికి ఏర్పాటు చేస్తున్న ప్రాజెక్టును వివాదాస్పదం చేయడం ఏమాత్రం సమంజసం కాదు అని చెప్పి నేను ఈ సందర్భంగా చెప్పదలుచుకున్నా రాజ్నాథ్ సింగ్ జీ రక్షణ మంత్రి మహోదయ్ ఏ ఇలాకా ఏ వికారాబాద్ జిల్లా మై యహీ సే ఎమ్మెల్యే హూ మేరే సాథ్ సాథ్ మేరా లోక్ అసెంబ్లీ కా స్పీకర్ భీ యహీ క్షేత్ర సే ఎమ్మెల్యే బనా హువా హై జబ్ దేశ్ రక్షా కే లియే హమ్ లోగ్ సబ్ మిల్కర్ జోడ్ కర్ కామ్ కర్నా హై ఇస్మే కోయి గలత్ రాజనీతి కే లియే కోయి కోషిష్ కర్నా హి నహీ కోయి కిసీ నే కోషిష్ కియే తో భీ ఉన్ లోగోన్ కో भगवान ने क्योंकि यहीं पर शिवजी मंदिर है 400 साल पुराना शिवजी मंदिर है रामलिंगेश्वर स्वामी उन लोगों को ज्ञान भगवान ने देने के लिए मैं प्रार्थना कर रहा हूं शिवजी से क्योंकि इस देश में खासकर हैदराबाद इज द प्लेस फॉर डिफेंस ऑर्डिनेंस न्यूक्लियर फ्यूल कॉम्प्लेक्स अदर सिक्योरिटी के लिए सब सारे एस्टैब्लिशमेंट्स हमारा राज्य में खासकर हैदराबाद क्षेत्र में बहुत सारे हैं हैदराबाद एंड तेलंगाना इज द स्ट्रैटेजिकल लोकेशन फॉर द कंट्री तो देश रक्षा के लिए हम लोग राजनीति से आगे सोचना है साथ में मिलकर काम करना है राजनीति और कहीं कर सकते हैं चुनाव में कर सकता है और कहीं कुछ कर सकता है डिफर हो सकता है आइडियोलॉजी में हम बाइस कर सकते हैं मगर ऐसे देश रक्षा के लिए जब बात आए सब लोग हम इकट्ठा होकर काम करना है इसीलिए मैं दूसरे पार्टी के अगर मुख्यमंत्री भी हो आप और किसी पार्टी के रक्षा मंत्री हो मगर आप और मैं मिले तो इस देश को रक्षा कर सकते हम सब मिलके ये कार्रवाई आगे लेकर जाना है तो यहाँ पर कुछ दिनों से कुछ लोग ऐसे ही पॉलिटिकल स्टेटमेंट देते जा रहा है तो उन लोगों को मैं एक ही बात कहना चाहता हूँ ये सुरक्षा है ये बायोडाइवर्सिटी पूरा इकोलॉजी पूरा मेंटेन करने के लिए सब कुछ तैयार किए यहाँ पर लाखों झाड़ू निकालने वाले ऐसा कुछ बात कह रहे हैं कि वैसा कोई बात नहीं है मगर झूठ बोलने में वो लोग माहिर हो गए 10 साल झूठ बोल के तेलंगाना को लूटने के लिए कोशिश किया अभी लोग जानकारी किए आप बेफिक्र रहो रक्षा मंत्री जी हम लोग हैं हम खड़ा करके इसको आगे काम लेकर जाएंगे जब भी जरूरत है हम लोग हमारी सरकार तैयार है ये नावल स्टेशन के लिए ये VLF आगे बनाने के लिए आगे यहाँ पर मैं आई वॉन्टेड टू टेल इवन नेवी ऑफिसर्स ऑल्सो माई गवर्नमेंट इज देयर टू सपोर्ट फॉर कंस्ट्रक्शन एंड अदर थिंग्स ओनली माई रिक्वेस्ट इज दैट यहाँ पर रामलिंगेश्वर शिव जी का मंदिर है वहाँ लोगों का बहुत सेंटिमेंट जुड़ा हुआ है लोग आने के लिए जाने के लिए किसी को तकलीफ नहीं देना है क्योंकि इट इज़ वेरी सेंटिमेंटल वैल्यू हम लोग मानते सब यहाँ के जनता को वहाँ जाने के लिए आप रास्ता देना और दूसरी बात रहा आप एडुकेशनल इंस्टीट्यूट जो भी लाना चाह रहे हैं यहाँ पर अच्छा एडुकेशनल इंस्टीट्यूट बनाए तो यहाँ के लोकल स्टूडेंट भी कुछ हिस्सा कुछ परसेंटेज यहाँ के स्टूडेंट्स के लिए पढ़ने के लिए अगर आप लोग जगह दिए तो वो लोग कुछ सीख सकते क्योंकि नेवी इंटरेक्शन नेवी स्टाफ से अगर यहाँ के विद्यार्थी लोग अगर इंटरेक्शन हो गए तो उन लोगों की भी कुछ एलिवेशन कुछ सोचने के लिए आगे भी उन लोगों के लिए अच्छा होगा आगे आप जो भी एडुकेशनल इंस्टीट्यूट्स बनाना चाह रहे कम से कम 1/3 ऑफ द एडमिशंस यहाँ के लोकल यहाँ के स्टूडेंट्स के लिए दिए तो ठीक रहेगी ये 2-4 जगह में आप लोगों का मदद जरूरी है और पार्टी हमारे सरकार तो आपके साथ रहेंगे कोई भी कुछ पॉलिटिकल कंट्रोवर्सीज बना रहे तो उन लोग ऐसे बोलते जाएंगे हम लोग ये पूरा काम खत्म कर लेंगे अच्छा डेवलपमेंट लेकर जाएंगे ఇది దేశానికి సంబంధించినటువంటి విషయం 2017 డిసెంబర్ 12వ తేదీ నాడు తెలంగాణ ప్రభుత్వానికి సంబంధించినటువంటి ఎన్వైరన్మెంటల్ ఫారెస్ట్ సైన్స్ అండ్ టెక్నాలజీ మంత్రిత్వ శాఖలు దీనికి అనుమతినిస్తూ జీవో 44 ను కూడా ఆ రోజు విడుదల చేయడం జరిగింది ఈ జీవో ప్రకారము 1174 హెక్టార్ల భూమిని అంటే 2900 ఎకరాలు హైదరాబాద్ డివిజన్ ఫారెస్ట్ డివిజన్ లోని దామగుండం ఫారెస్ట్ ప్రాంతాల్లో ఉన్నటువంటి ల్యాండ్ను ఈ యొక్క వెరీ లో ఫ్రీక్వెన్స్
స్టేషన్ నేవల్ బేస్ ఏర్పాటు కోసం ఇవ్వడం జరిగింది. అటవీ సంరక్షణ చట్టం 1980 ప్రకారం విశాఖపట్నంలో ఉన్నటువంటి ఈస్టర్న్ నేవల్ కమాండ్ హెడ్ క్వార్టర్స్ ఏదైతే ఉందో దానికి రాష్ట్ర ప్రభుత్వము ఈ యొక్క ల్యాండ్ అనుమతి ఇస్తున్నట్టు ఆ రోజు ఆదేశాలు కూడా ఇవ్వడం జరిగింది. ఇది దేశ భద్రతకు సంబంధించినటువంటి ఈ ప్రాజెక్టు, తెలంగాణకే గర్వకారణంగా ఉండబోయేటువంటి ప్రాజెక్టు. దీనిపైన ఇంత కీలకమైనటువంటి ప్రాజెక్టు పైన కొంతమంది రాజకీయాలు చేయడము, ముఖ్యంగా టిఆర్ఎస్ పార్టీ కేసీఆర్ కుటుంబము బాధ్యతారహితంగా వ్యవహరించడము, రెండు నాలుకల ధోరణితో వ్యవహరించడము టిఆర్ఎస్ యొక్క దివాల కోరుతనానికి అద్దం పడతా ఉంది. మీరు అధికారంలో ఉన్నప్పుడు జీవోలు ఇస్తారు, పని మొదలు పెడదామని ముందుకు రాగానే వాళ్ళందరూ కూడా రోజు సికింద్రాబాద్లో ఉన్నటువంటి బైసన్ పోలో ల్యాండు మాకు సెక్రటరీకి ఇవ్వండి, అప్పుడు మాత్రమే మేము పంచనామా చేసి ల్యాండ్ హ్యాండ్ ఓవర్ చేస్తామని చెప్పారు. అన్ని అనుమతులు ఇచ్చేశారు లిఖితపూర్వకంగా, కానీ ల్యాండ్ హ్యాండ్ ఓవర్ చేయడంలో టిఆర్ఎస్ ప్రభుత్వము సెక్రటరీకి సంబంధించినటువంటి బైసన్ పోలో ల్యాండు మరి ఆ రోజు లింక్ పెట్టడం జరిగింది. కానీ రోజు క్రీడాకారులు చాలామంది ఆ యొక్క బైసన్ పోలో ల్యాండ్లో సెక్రటరీట్ కట్టడానికి వీల్లేదు, హైదరాబాద్లో ఆడుకోవడానికి ఎక్కడ కూడా ప్లే గ్రౌండే లేవు, ఉన్నటువంటి సెక్రటరీట్ కడితే అక్కడ ఉన్నటువంటి పరేడ్ గ్రౌండ్ కూడా సెక్యూరిటీ యాంగిల్లో ఇబ్బంది అవుతుంది, అక్కడ ప్రతిసారి ఆర్మీ పరేడ్ చేస్తుంది కాబట్టి బైసన్ పోలో సెక్రటరీట్ కడితే ఇబ్బందులు వస్తాయని చాలామంది కోర్టుకెళ్ళడం, డిఫెన్స్ కానీ పర్యావరణవేత్తలు కానీ హైదరాబాద్ సంబంధించినటువంటి గుడ్ గవర్నమెంట్ సంబంధించినటువంటి వాళ్ళు కానీ ఆ రోజు అక్కడ సెక్రటరీకు ల్యాండ్ ఇవ్వద్దని డిఫెన్స్కి అనేక రకాల ఉత్తరాలు రాసి కోర్టు కూడా వెళ్ళారు. మరి ఈరోజు టిఆర్ఎస్ ఏ రకంగా అధికారంలో ఉన్నప్పుడు ఒక మాట, ప్రతిపక్షంలో ఉన్నప్పుడు ఒక మాట, ఏ రకంగా మాట్లాడతారో ఇదొక తాజా ఉదాహరణని ఈ సందర్భంగా మనవేస్తున్నాను. మొదటి నుంచి కూడా తెలుసు టిఆర్ఎస్ పార్టీకి దేశ భద్రత విషయంలో దేశ రక్షణ విషయంలో బాధ్యతారహితంగా వ్యవహరిస్తుంది. ముఖ్యమంత్రిగా ఉన్నటువంటి కేసీఆర్ గారు మాట్లాడుతూ చైనాలో చైనా సరిహద్దులో మన సైనికులు చైనా ఆర్మీ వెంటబడి కొడితే పారిపోయారు అని మాట్లాడారు. మన తెలంగాణకు సంబంధించినటువంటి ఒక ఆర్మీ ఆఫీసర్ ప్రాణాలు అర్పించి త్యాగాలు చేస్తే ఏ రకంగా ఆ రోజు చైనా సైనికులతో ఘర్షణలో మన సైనికులు పారిపోయి వచ్చారని చెప్పి మాట్లాడారు. ఇదే టిఆర్ఎస్ పార్టీకి సంబంధించినటువంటి నాటి ముఖ్యమంత్రి కేసీఆర్ గారు ఆ రోజు మాట్లాడుతూ సర్జికల్ స్ట్రైక్లో ఎయిర్ స్ట్రైక్లో సాక్ష్యాలు ఏమున్నాయి, పాకిస్తాన్ చెప్తుంది కదా అసలు జరగనే జరగలేదని, ఎక్కడ సాక్ష్యాలు ఉన్నాయి, పాకిస్తాన్ చెప్తున్న తర్వాత కూడా ఇది ఏ రకంగా మాట్లాడతారని చెప్పి ఆ రోజు కూడా ఇర్రెస్పాన్సిబుల్గా టిఆర్ఎస్ ప్రభుత్వం మాట్లాడినటువంటి విషయాలను ఈ సందర్భంగా గుర్తు చేస్తా ఉన్నాను. టిఆర్ఎస్ పార్టీ కేవలం తన పార్టీ తన కుటుంబ శ్రేయస్సే తప్ప పదేళ్ల పాలనలో దేశం విషయంలో, తెలంగాణ విషయంలో, తెలంగాణ ఉద్యమకారుల విషయంలో, తెలంగాణ ప్రజల విషయంలో అనేక రకాలుగా నిర్లక్ష్యం చేసింది. ఎక్కడో డిఫెన్స్ దేశమంతా వెతికి ఏ స్థానం అయితే బాగుంటుందో ఆ స్ట్రాటజిక్ ప్లేస్ను గుర్తించి రక్షణ శాఖ నిర్ణయం తీసుకుంటే ముందుకొచ్చి సహకరించాల్సింది పోయి మళ్ళీ సహకరించిన తర్వాత మాకు ఇష్టం లేదు, మేము పోరాటం చేస్తాము, ఉద్యమం చేస్తాము, ఎవరికి వ్యతిరేకంగా పోరాటం చేస్తారు కేసీఆర్ని అడుగుతా ఉన్నాను, దేశం యొక్క సెక్యూరిటీకి వ్యతిరేకంగా పోరాటం చేస్తారా, దేశ సమగ్రత వ్యతిరేకంగా పోరాటం చేస్తారా, దేశ రక్షణ శాఖకు వ్యతిరేకంగా పోరాటం చేస్తారా, దేశ సైనికులకు భద్రతకు సంబంధించినటువంటి అంశం మీద వ్యతిరేకంగా పోరాటం చేస్తారా, ఈరోజు కేటీఆర్ చెప్పాలి, కేసీఆర్ చెప్పాలి. నిన్న ముఖ్యమంత్రి గారు అసలు బీజేపీ నాయకుడు లాగా, బీజేపీ నాయకుడు కంటే ఎక్కువ నిన్న వికారాబాద్ లో మాట్లాడి అసలు మాకే ఆశ్చర్యం అనిపించింది. నేను కాంగ్రెస్ నుండా బీజేపీలో ఉండాలి. ముఖ్యమంత్రి గారికి సడన్ గా దేశ రక్షణ మీద ప్రేమ పుట్టుకొచ్చింది. దేశ రక్షణ గురించి రేవంత్ రెడ్డి గారు మరి ఇంతవరకు ఏమైనా ఆర్మీలో పనిచేసిండో ఎక్కడ పనిచేసిండో తెలియదు కానీ చాలా అద్భుతంగా మాట్లాడింది నేను ముఖ్యమంత్రి బీజేపీ నాయకుడు కంటే గొప్పగా మాట్లాడి ఆశ్చర్యం అనిపించింది. ఎందుకంటే ఏ మూసీనైతే ప్రక్షాళన చేస్తున్నా అంటున్నావో ఆ మూసీ ఎక్కడైతే పుడుతుందో ఆ వికారాబాద్ అడవుల్లో దామగుండంలో అక్కడ నేవల్ రేడార్ సబ్ స్టేషన్ పెట్టి 12 లక్షల చెట్లు 2900 ఎకరాలు దారాదత్తం చేసి ఒక నేవిక ఆ ఏరియా మొత్తం అప్పజెప్తే అన్న సామాన్యుడు అడుగుపెట్టే పరిస్థితి లేకపోతే స్థానికంగా ఒక కొలువు కూడా రాకపోతే
ఏ రకంగా దాని వల్ల రాష్ట్రానికి లాభం అవుతుందో ముఖ్యమంత్రి గారు చెప్పగలుగుతారా? మూసికి పురిట్లోనే సందిగొట్టి అక్కడే గండిగొట్టి మూసికి పురిట్లోనే అన్యాయం చేసి కిందకొచ్చి మూసికి న్యాయం చేస్తానంటే ఎవరు నమ్ముతారు ముఖ్యమంత్రి గారు? గంగా నది ఎక్కడైతే పుడుతదో గంగోత్రి దగ్గర అక్కడనేమో 150 కిలోమీటర్ల ఎకో సెన్సిటివ్ జోన్ అని డిక్లేర్ చేశారు. మరి మూసి పుట్టిన కాడ ఎందుకు కనీసం 10 కిలోమీటర్ల ఎకో సెన్సిటివ్ జోన్ ఉండదా? మూసి పుట్టుక కాడ ఉండదా ఎకో సెన్సిటివ్ జోన్? మమ్మల్ని అంటున్నాడు ముఖ్యమంత్రి, మీరే 2017 లో జీవో ఇచ్చిండ్రో అంటున్నాడు ముఖ్యమంత్రి గారు. నేను ఒకటి గుర్తు చేస్తున్నా, మేమే ఈ కేబీఆర్ పార్క్ ఉంటది పక్కనే, కేబీఆర్ పార్క్ చుట్టూ 6 ఫ్లైఓవర్ల నిర్మాణానికి కూడా మేమే జీవో ఇచ్చినాం, మేమే టెండర్లు పిలిచినాం, మేమే ఎస్ఆర్డీపీలో భాగంగా 6 ఫ్లైఓవర్లకు డిజైన్లు కూడా ఫైనలైజ్ చేసినాం. కానీ ఎప్పుడైతే ప్రజలు, ఎప్పుడైతే పర్యావరణ ప్రేమికులు ఇది తప్పు మీరు చేసేది చేయకండి, కేబీఆర్ పార్క్ నేషనల్ పార్క్ దెబ్బతింటది, పార్క్ పర్యావరణం దెబ్బతింటది అంటే మా ప్రతిపాదన విరమించుకున్నాం, పక్కకు పెట్టినాం. ఎస్ఆర్డీపీలో మిగతా అన్ని కట్టినాం, కేబీఆర్ చుట్టూ ఆపేసినాం. అదే పద్ధతుల్లో 2017లో మేము జీవో ఇచ్చి ఉండొచ్చు కరెక్టే, కానీ 2024 వరకు మేము ల్యాండ్ హ్యాండ్ ఓవర్ చేయలేదు. ఎందుకు? ఎందుకు అంటే మాకు జీవో ఇచ్చిన తర్వాత చాలామంది పర్యావరణవేత్తలు మాకు అపీల్ చేశారు, మీరు చేసే తప్పు, దీనివల్ల నష్టం జరుగుతుందని. అందుకే కదా 7 ఏళ్ళు మేము హ్యాండ్ ఓవర్ చేయలేదు కదా. మోడీ గారు ఒత్తిడి తెచ్చినా, మెడ మీద కత్తి పెట్టినా, మరి నువ్వెందుకు ఇవాళ బీజేపీలతోని సన్నాయి నొక్కులు నొక్కుతూ? నేను అడుగుతా ఉన్నా ముఖ్యమంత్రి గారు, నువ్వు ఎట్లా మాట్లాడుతున్నావు అంటే మీరు ఇచ్చిన జీవోను మీరే అడ్డుకుంటున్నారు అని మాట్లాడుతున్నావు. మరి మేము ఇచ్చిన మిగతా పనులను చేస్తున్నావా? మేము చేసిన మిగతా పనులు చేస్తున్నావా? మేము రైతు బంధు టక్కున టంచన్గా చేస్తుంటే జూలైలో నీ ముఖానికి, నువ్వు ఇప్పుడు ఇంకా అక్టోబర్ అయిపోయింది, నీ ముఖానికి ఇప్పటివరకు రైతు బంధు చేసే ముఖమే లేదు, వేస్తున్నావా? మరి మేము కళ్యాణ లక్ష్మి చెక్కులు టంచన్గా ఇస్తుంటే నీ ముఖానికి ఇస్తున్నావా? తులం బంగారం వంటివి పత్తనే లేదు. మరి మేము చేసిన పనులన్నీ చేసుకుంటే ఇది కూడా చేస్తే బాగుండు. మేము 24 గంటల కరెంట్ ఇచ్చినాం, నువ్వు ఇస్తున్నావా? పాలమూరు రంగారెడ్డి ఎత్తిపోతల పథకం మేము 90% పూర్తి చేసినాం, ఇంకో 10% పూర్తి అయితే నీళ్ళు వస్తాయి రంగారెడ్డికి పాలమూరుకు, చేస్తున్నావా? అంటే మేము చేసిన మిగతా పనులన్నీ చేసినట్టు, ఇది ఒకటే ఏదో పెద్ద ఇదైనట్టు. ప్రజాస్వామ్యంలో ప్రజాస్వామిక స్ఫూర్తి కలిగి ఉండడం అనేది పాలకుడికి ఉండాల్సిన ప్రథమ లక్షణం. మాకుంది కాబట్టే మేము కేబీఆర్ చుట్టూ ఫ్లైఓవర్ ఆపేసినాం, మాకుంది కాబట్టే దామగుండం కూడా మేము ల్యాండ్ హ్యాండ్ ఓవర్ చేయలేదు. నీకు చేతనైతే బీజేపీని ఎదుర్కొనే సత్తా ఉంటే, మోడీని ఒక్క విమర్శ చేసే దమ్ముంటే ముఖ్యమంత్రి, ఎందుకంటే ఈ ముఖ్యమంత్రికి ఆ పరిస్థితి లేదు, రేవంత్ రెడ్డి గారికి మోడీని చూస్తే దడ, యూనియన్ బడ్జెట్లో రూపాయి రాలేదు అని చెప్పడానికి కూడా ఆయనకు ధైర్యం చాలలేదు. ఆఖరికి బట్టి విక్రమార్కతో మాట్లాడించండి.